오늘도 우라라 해봅시다. 오늘도 방치해놔가지고 엄청 많이 늘었네요. 레벨도요. 네. 어때라고요? 죄송합니다. 저기요. 왜요? 아니, 펫이 좀 좋다? 좋으니까 좋고. 저희가 좀 하기가 좀 힘들어서 좀 키워놨습니다. 이게 지금 님 귀찮게 하지 말고 그냥 빨리 시작해요. 빨리. 네. 빨리 못하나 빨리 합시다. 꺼니님 공룡 똑같아요? 네. 망치로? 네. 망치는 어디 있는데요? 망키? 네. 네. 알았어요. 잠깐만요. 이게 장비가 별로 안 좋다. 님 전투력 몇임? 나 16,400, 나 16,444. 14,037. 오케이. 일단은, 빨리 해야 돼요. 빨리 얘를 잡아가지고 해야 됩니다. 이거 지면 안 돼요. 야, 이거 지면 안 돼요. 레벨 몇이? 저요 19요. 뭐요? 이거 같이 돼요. 이게 우편에 뭐 오늘도 없네. 유튜브가 잘 될 것 같네요. 맞죠? 잠깐만요. 잠깐만요. 잠깐. 아니, 그래서, 지금 알아왔어요? 알아본 건 없고요. 네. 아무것도 몰라요. 네. 혁신. 아무것도 아니에요. 님, 티라노 없음? 없음. 오케이. 약골. 티라노 없는 법이 있는데 그거 아직도 모름? 네. 오케이. 아니, 저기요. 꺼니님, 저기 상대방 펫이 님 거랑 똑같은데 쟤네들이 약한데 님 것도 그럼 약하지 않을까요? 그래서 너무 약한 거 끼시네. 님 그렇게 약한 걸 끼면 어떻게 세질라고? 또 약한 놈이 나오네. 예, 저기요. 펫 좀 갈아 끼세요. 거기다. 저 티라노가 세요. 티라노. 잠깐만요. 빨리 보스나 때려 잡아요, 보스. 오늘도 보스 나오면 또 튕기는 거 아니죠, 이번에? 잠깐만요. 오늘은 안 튕기시네. 아니, 옆에 보스 잡는 표시 밑에 테이프 단추 좀 돌리세요. 답답하네. 테이프 단추 안 합니까? 그거요?
네, 빨리 퀵 전투 합시다. 네. 퀵 전투 보스 끝나고. 네? 못하네요. 아, 큰일 났네요. 아주 큰일 났어요. 채팅창 끄고 싶은데. 아, 채팅창. 뭘 볼까, 아니야? 아, 빨리 보스 도전. 네. 또 표정 재밌었나요? 그만해, 그냥 신경 쓰지 말고 그냥 빨리 합시다. 그런 얘기 할 바에는 빨리빨리 키워놓는 게 좋아. 아님 너 약골 돼요. 님이 약해져요. 꺼니님이. 오케이, 보스 나왔고. 어디 나간 거 아니죠? 다들 채팅창 모는놀이 한번 해볼까나? 못하네. 빨리. 별레빔. 요. 19렙이요? 알았어요. 근데 지금 뭐 할 게 뭐 많아요, 님은? 그건 님이 할 소리입니다. 알았어요. 이거 뭐 님은 패시 외격을 뿌려가지고. 그만하고 이제 빨리 키워놔야지. 아주 좋은 거야. 그 말은 저기가 할 소리가 아니고 내가 할 소리다. 이거 다 예약해놓으면 뭐예요? 나중에 죽는 겁니다. 그러면 아주 맛있어 보이는 거, 아주 그냥 이거 그냥 맛있는 거 그냥 다 예약해놔. 이거 예약해놓는 게 왜 이렇게 맛있는 게 왜 이렇게만 나오지? 야, 너 네. 야구 맛있는 거 알아요? 네. 저는 이미 했습니다, 얘야. 네네. 저는 8초 4시간 남았네요. 8초 4시간? 그게 무슨 뜻이에요? 발음 잘못했네. 8분 40. 네? 아니에요. 안 해도 됩니다. 4시 8초에 바로 되네요. 4시 8초요? 네. 4시간 8초 아닌가요? 잠깐만. 이것도 얘야. 세대가 5가지 있네요. 어디서 볼 수 있죠? 근데 그런 걸? 이거는 맨 옆에 있죠. 여기구나. 그리고 여기 맨 밑에 포획 요리. 아니, 이게 그럼 그 뜻이 아니고, 이거 예약 시간 크게 주는 게 아니고, 이거 동물들이 오는 시간 같은데요? 님 바보래요. 우리가 몰랐던 게 바보래요. 예약 다 취소해놓고, 됐다. 우리가 좋은 걸 아니고, 좋은 거 줘야지 좀 할 맛이 생기는데. 저기요. 오늘은 편집할 거요? 네. 왜요? 편집해요? 알았어요.
걸로. 시다. 하는 걸로. 편집하는 걸로. 아니에요? 아니에요? 아, 그냥, 안 맞을게요, 안 맞을게요. 아, 그냥 조용히 하시고, 그냥 빨리 게임이나 아, 빨리, 그냥 게임이나 하죠. 1렙인데요? 아유, 없애고 싶은데. 뭐야, 이거? 전투 기록? 이거 한번 봐보자. 이거 뭐지? 아, 이런 거군. 레벨이 좀 높기는 하네. 이거 빨리 나가. 그만 보고, 얘 나가서. 잡았어요? 전투 패배했다! 처음으로요? 아니요, 저희 저희 녹화 전에 했었잖아요. 아, 그래요? 내가 멍청이지네. 아, 빨리 20레벨만 되면 되는데. 캐릭 전투 못해요? 어느 수준이야? 20레벨? 아, 이거 할까? 하는 게 나을 거야. 이거를 뽑자. 아, 괜히 뽑았어. 아, 괜히 뽑았네. 아, 이거 좀 그런데? 이거 못 잡으면 에바예요. 이거를 해도 그럴 바에는 업그레이드. 업그레이드 됐다. 됐고 이것도 이제 업그레이드를. 오케이, 됐다. 업그레이드. 오케이, 다 했다. 전투력 이제 17,944요. 말을 안 하지. 여기요. 여기, 꺼니님 때문에 지고 있거든요. 여기는 네. 여기 펫이 약해서 그래요. 펫이 약해서. 아니. 그럼 오늘은 여기만 하고 이제 다음에는 막 방치해놓고 그래서 막 키워볼까요? 네. 네, 오늘은 여기까지 될 것 같고, 이제 빠이.